欢迎各位又全面进场。话说大陆的金融系统又再现身游了，数字人民币、已经进入到测试阶段。而根据央视网的一篇报道所说、就说数字人民币相比起现时大陆的电子支付功能，比如说微信支付或者是支付宝这样，是拥有多项的优势。只不过、很多大陆网民似乎就不是很受落，不断呢提出很多的质疑，而且呢他们还埋怨一件事、就是数字人民币呢原来、是零利息的、在说下去之前、首先就要呼吁各位益友记得免费订阅我们的频道，多谢大家的支持。到底大陆、是怎样自吹自擂这个数字人民币的呢？他们就列举了、有四大优势的、第一就是有无限发偿性，数字人民币、就跟现今的纸钞一样都是法币来的，有国家信用背书、这个国家这么有信用当然信得过了，是不是、他说任何人、都不能够拒绝接受的、我就不会质疑呢说这个数字人民币不是法币，只不过、你这个数字人民币在目前中国这么多穷乡僻壤、贫困县的情况底下，到底那些农村、那些农民、是怎样用呢、你说人家不能够拒绝接受，喂，若然那些友仔根本上盲字都不识多只、或者根本上是没有拥有智能手机的时候、那他想接受电子人民币都不行啦、这些不是没事找事来说的，而是根据、国务院总理李克强所说，说有六亿人口呢每个月收入只是得1000元人民币，喂，那市民、哪有多余钱去买智能手机才行的。第二个优势就是可控制匿名性，一听到匿名这两个字、就当然会联想到整个交易过程呢都是保密来处理的，是没有第三方是知道的。原来不是 Big Brother is watching you、背后那个的国家机器呢将这些交易过程是及到实一实。根据这个报道所说、就说数字人民币呢是能够满足得到消费者匿名支付的需求。另外、利用可控匿名机制，人民银行就可以掌握存量信息、从而利用大数据和人工智能的技术去分析交易数据和资金流向，防范和打击洗钱、恐怖融资和逃税等违法犯罪行为，有效维护金融稳定。即是说凡亲用到数字人民币去进行支付、收钱、转账或者是其他交易，对于个政权来说都是无所遁形的。变相、在使用这个数字人民币比起传统的纸钞、在保障私隐程度方面就更加之衰了，是不是？所以什么叫做可控制匿名性呢？即是说那个控制权就在于个政权手上啦、好啦，第三就是可离线转账、这个是双离线的、即是说呢你那部智能手机只需要是有电就可以了，双方都不需要博上互联网的就可以进行到个交易。其实这个技术都不是什么新鲜事物来的啦，讲紧在20多年前香港推出八达通的时候，为什么会誉满全球呢？正正就是双离线，将八达通卡就固之然博不到上互联网，纯粹用那张晶片来去储存资料而已。但是其实有很多八达通机根本上也都是没有联网的、去到最后才进行清算的时候需要联网而已、所以你说这些这数字人民币技术连双离线都拿出来讲就有点而搞笑了、好了，第四个优势是什么呢？就说无需绑定银行卡、这个微信支付宝等的支付方式呢都是需要绑定用户的银行卡的，但是数字人民币在支付的时候不需要绑定任何银行账户，即是说呢、你不用理他的了，最好就将所有钱堆晒落去数字人民币那里，咁仲更加可以降低埋政权嘅管治成本添，因为你做过任何嘅交易一举一动啊，都会俾佢一清二楚嘛。但系个问题就嚟啦，你唔绑定个银行卡啫，问题就系个利息都冇埋，咁所以咧好多网民就埋怨啦。喂，
利息都冇，滴咁多你都唔派翻少少出嚟，啊咁叫人点用呢？咁样好啦，其实呢个数字人民币啦，喺大陆嗰啲网民当中啊，都提出咗唔少嘅质疑啊。嗱，首先第一样嘢啊，就系呢一个数字人民币，其实喂到最后会唔会配合埋嗰个所谓嘅啊社会信用系统嚟到操作呢？啊，因为大家都知道啦。呢、这個社會信用系統咧，啊，若然啊一個人被判定為冇信用嘅時候，又可以限制佢買機票啊，買呢個火車票啊，啊，又或者咧限制佢啊去出行啊、入商場啊，諸如此類等等。好啦，嗰陣時你呢個數字人民幣，喂，是否係配合埋呢一個系統嚟到去操作嘅先？若然係嘅話，喂，嗰個人被判定為冇乜信用，咁會唔會連呢個數字人民幣啊，佢都係有限制咧？比如話每日只准佢限用幾多錢啊，或者限提款幾多錢啊咁樣咧？因為啲文件咧其實就冇講明啊，話數字人民幣咧係唔會同社會信用系統連動噶，所以難免啊令到嗰啲人都會有咁嘅聯想啦。好啦，第二樣嘢就係、是、啊，你依家將呢個啊人民幣電子化。啊、就變咗數字人民幣，係會使到有啲市民咧失去咗個安全感喎、哦。點解呢、啊、因為嗰啲人、啊、本身現兜兜袋住啲錢，咁嗰啲錢、啊、就唔會無端端不翼而飛，唔會係被消失咗噶嘛。除非啊話俾人打劫嘅啫。但係啊，當嗰啲市民將所有錢懟曬落去數字人民幣嘅時候啊，咁佢哋就會擔心，喂，會唔會個電腦出錯，係令到嗰啲錢忽然之間冇曬啦？又或者有其他嘅不明原因，係使到嗰啲錢係唔見咗咧？咁樣嚇，咁、啊、但係我就覺得呢一樣嘢咧，嚇、啊、個擔心就比較多餘嘅。點解咧？因為喺呢個國度裏頭啊，乜嘢都可以發生噶嘛。第二樣嘢就係、是，就算你嗰啲錢擺咗喺銀行啊，都唔代表係冇機會出事嘅喎。啊，銀行都有機會會執啦，係咪先啊？又或者，喂，嗰啲銀行都有機會出錯嘅啫。只不過嚇、啊，當嗰啲人習慣咗儲蓄，習慣咗去使用存摺，哦，見到有個數字印咗喺本存摺簿嘅時候，就比較有安全感多一啲啫。咁但係歸根究底，點解嗰啲人會擔心呢？咪就係、是、因為個法治制度嘅問題咯。嗱、啊，如果有一個完善嘅法治制度，比如話喺嗰啲西方文明國家咁樣，其實虛擬銀行都相當流行噶。嗰啲虛擬銀行咧，真係連一間門市、一間分行都冇嘅，全部嘅業務咧都喺互聯網上邊搞掂曬。咁但係照樣有好多人啊，擺錢落去存款嘅喎。點解咧？咪就係因為有一個法治嘅制度，有一個存款保障嘅制度，使到嗰啲人有個信心咯。啊，實情嗰啲人提出質疑，又話呢樣嘢嗰樣嘢，咁歸根結底就係信心問題啫嘛。啊，當然我認為咧嚇有咁嘅質疑咧係好應該嘅嚇。好啦，跟住有啲人又提出啦，話究竟啊點樣嚟到去規管嗰個數字人民幣嘅發行量啦？咁呢啲人嘅觀點就認為啊，如果係實體鈔票遭到濫發咧，咁嗰啲市民啊，起碼都會有一啲實質嘅鈔票作為證據嚟到去知道，哇，嗰啲鈔票真係遭到濫發喎咁樣。但係用到數字人民幣嘅時候咧，根本上就係無跡可尋。但係我嘅睇法就係、是、啊，喺大陸呢啲啊資訊成本咁高嘅地方，而且一個咁龐大嘅國度裏頭，就算實體鈔票遭到濫發啊，你都根本上冇能力走去查證得到啦。好啦，咁剛才咧我哋就提到話有啲網民咧就埋怨話呢一個數字人民幣係冇利率啦，咁更加之係有人擔心啊，喂，到底長遠呢一個數字人民幣會否出現負利率咧？咁其實負利率啊，喺西方國家咧啊，都唔係一個罕見嘅嘢嚟嘅喎。點解會有負利率咧？就係、是、因為啊，想刺激呢一個內部需求嘛，想刺激嗰啲市民走去消費嘛，又或者咧係刺激啲市民走去購買一啲投資產品咁樣啊？點解咧？若然嗰啲錢啊擺喺銀行嗰處，哇，原來越擺會越少嘅，咁嗰啲市民就會寧願使咗佢啦，或者買其他嘅資產嚟到避險啦。啊，咁呢個就係西方嗰個做法啫喎。咁但係喺中國又點咧？啊，依一個數字人民幣講明就冇利息噶啦，但係又冇講明咧係唔會負利率喎。喂，若然負利率咧，就可能好大鑊，因為啊呢個數字人民幣到底每一日嗰個嚇提款嘅限額有幾多咧？如果係唔夠高嘅時候啊，哇！咁嗰啲錢咪成日擠喺銀行嗰處，日日俾人負利率啊，咁啊好戇居嘅喎，啊咁啊變咗咧另類嘅割韭菜嘅啫喎。
咁啊，难怪嗰啲贪官啊，哇，嗰啲银纸要断吨计都要摆喺屋企嗰处啦。啊，咁起码摆喺屋企就系唔会负利率先啦，啱唔啱啊？咁当然而家佢都冇话负利率嘅，只不过系话俾人听冇利息，啲人质疑佢啫吓。咁啊，呢个数字人民币吓，当然到最后系唔系割韭菜嘅另类形式，时间咧就真系会说明一切啦。好啦，呢一次讲到呢度先，多谢大家收听，拜拜。